오늘은 택보고일 교환 비용 빠르게 공유해 볼게요. 저는 약 2달에 한 번 엔진 오일을 교체해요. 왜 이렇게 자주 교체하냐면 그만큼 많이 타니까요. 샤갈. 여튼 택시복지센터 도착해서 교환 시작해줘요. 일반 차도 방문되고 LPG가 아니어도 상관없습니다. 엔진오일 교체 비용은 75,000원 나왔습니다. 근처 센터들 92,000원, 블루핸즈 13만원 정도로 결론 블루핸즈보다는 많이 싸고 일반 카센터보다는 조금 저렴하거나 비슷한 수준. 그치만 결국 선택은 자유입니다.